দর্শক, আসসালামু আলাইকুম। তো দরবস্ত বাজার আমরা আবার কামালউদ্দিন ভাইরে পাইলাইছি। তো ভাই আজকে আরো চাইরটা গরু লইয়া আইছইন। তো গত ভিডিও ভাই খুব ভাইরাল অইছিল। তো আজকে আরো কয়টা ভিডিও গরু দেখাইমু। ভাই, অন থাকি শুরু করি আমরা। জি, আপনার কাছে। খুব সুন্দর দেশি গরু দেখরাম, দেখা গরু। এইগু আনুমানিক মাংস কত অইবো, আইতে দেন? ভাই, 85-90 অইবো। 85-90 কেজি অইবো। জি। আচ্ছা, চাওয়া দাম কত? 75। সঠিক দাম অইবা, কত দাম চাওয়া দাম? 75 এগুলা আছে, দেশে 72 অইলে গরু বেচিলিমু। 72 অইলে গরু বেচিলিবা, বাটা রেট। বাটা রেট। আচ্ছা, কয় দাঁত অইবো? দুই দাঁত। দুই দাঁত। পরে একটা দেখরাম। ওটা নেই। এগুর দাম কত চাইরা? এগু 65 দাম যে 60 অইলে বেচিলিমু। 60 অইলে বিকবো, একবারে 60 অইলে বিকবো। 60 অইলে বিকবো। কম বেশ নাই। এগু তো দুই দাঁতর গরু, নানি? জি, জি। এগু আনুমানিক কত অইতে পারে? আমি মনে করি কত? 2 মণ অইবো। 2 মণ। 2 মণ অইবো। আচ্ছা, পরে একটা দেখরাম কালা গরু। জি। এগু কত দাম চাইরা? এগু 75 চাইরা, 70-72 বেচিলিমু। দেশি টেকা, নানি? জি, জি। একবারে 70 অইলে বিকবো। জি। বাটা আর ওইটা একবারে 75 অইলে বেচিলিমু। 75 অইলে বিকবো, দেখতা পাররা। একটু সামনে দেখাইমু আমরা। এগু দেশি টেকা। জি, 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 জি। এগু আনুমানিক কত অইতে পারে মাংস? 90 অইবো। 90 কেজি অইবো নি? 90। না, একটু কম বেশি। গরু তো পাঞ্জা বড়। পাঞ্জা বড়। আচ্ছা, একবার বাটা রেট কইও। এগু 72 অইলে বেচিলিমু। একবার 72। 72। এগু দাঁতো কয়টা? এগু চাইরটা। চাইরটা। তো আজকে কামালউদ্দিন ভাই চাইরটা গরু আনছইন বাজারো। জি, জি। ওগু ভাই যদি নও, তো একবার কইয়া দিচ্ছে, লইয়া যাও, এখন তো নাই। ও কাস্টমার আছে, যদি বুঝে পারে, লইয়া যাও ভাই। দেখতা পাররা, দাম দর অইবো। আমি কিনি আনছি। দাম নাই, ফিস 72 অইলে বেচিলিমু। না, 71 টেকা আমি গরু কিনছি, 1000 টেকা লাভে আমি গরু বেচছি। দেখতা পাররা ভাই, ওই তো গরু 8000 দেখিলাও কা। এই গরু অন্য কুড়া 75 টেকা বিকবো, কোনো মাত নাই। 1000 টেকা লাভে দেয়, দিরা গরু। ও দেখিলাও কা ভাই, ও যদি কিন্তু বাইরে কইলিছি, আগে ফিরে আমার নামাই দেখাই যা। গত মাসে ও সপ্তাহ 10টা গরু আমি বেচছি তো ওটা। খুব সুন্দর একটা দেশি গরু এটা। জি না, ক্যামেরা সামনে হলো, আমি গরুটা একদম 1000 টেকা পাইমু। আমার তো গেছে, ওই যেদিন আলহামদুলিল্লাহ, রানা গরু 75 গরু তো, দাঁত দেখিল। দেখতা পাররা। না, একবার আমি দিয়ার লাগি কই দিছি, ওই যেদিন আলহামদুলিল্লাহ, লইয়া যাও কি? এখন তো না। না ভাই। ভাই, কত কইরা? ভাই, 62 টেকা কইরা। ভাই, একবারে 71 না নি? 72। 72। 500 টাকা কিনা আমার। আর 72 টাকা কইছি। ওই যেদিন ভাই, আল্লাহ, আমরা লইয়া যাও কি? ওই বাজার ঘুরে দেখিলাও গিয়া। তো ভাই, চাইরটা গরু দেখাইছি। ভাই, আমার নাম্বার আপনারা কইয়া দিলাম, নাম্বারটা? ও নাম্বার ভাই। সেম নাম্বারও? Same number. আমার একটা সিম আমি চালাই। আচ্ছা, আবার কইয়া দিলাম নাম্বারটা। 0177 2792469 9। কামালউদ্দিন ভাই, তো দরবস্ত বাজার ভাইরে পাইবা। দিবানি 65 দিমু। ইনো ভাই, ও ভাই, ইনো দাম তো নাইবো। আমি এক দাম হয় না, আমার যে কোনো মানুষ দিকে বাজার করবে। দাম করছে ভাই, দিরা না। 65,000। ভাই, কত কইছেন? আমি 65,000। 65,000। ভাই, তো এবারে বাটা রেট 72। 72, এরপরে ভাই বেশি আমার লুকসান আইবো। তো ভাই, কইরা ভাই, আর কিনা 71। ঈদের পরে হইতে তো বলে মানে নগো ইনো ভাই, ভাই, বেলা তো আমিও তো ভাই ঈদের আগের দিন বেচিতাম পারি, আমিও তো ভাই। না। দেখো, কাকু, আমি কিনে আনছি, কোন কিনে আনি লস দিতাম তোমার? আর লস দিলে আমার বইতে পারবো না। আচ্ছা ভাই। না ভাই, তো যাও। তো ভিডিওটা ভালো লাগলে অবশ্যই শেয়ার করবা। দেখো ভাই, ঘুরিয়ে দেখিল। আর like, comment, share করবা। আর আমরার সিলেট গরু বাজার Facebook page, YouTube channel দেখছো তো? আপনারা ফলো দিয়া রাখবা। ধন্যবাদ। কোথায় আছে?